ಕೃಷ್ಣ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ ರಾಮ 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 ಹರೇ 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 ಕೃಷ್ಣ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ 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 ರಾಮ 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 ಹರೇ ಹರೇ ಕೃಷ್ಣ ಕೃಷ್ಣ ಹರೇ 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 ರಾಮ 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 ಹರೇ ಜಯ ರಾಧಾ ಮಾಧವ ಕುಂಜ ವಿಹಾರಿ ಜಯ ರಾಧಾ ಮಾಧವ ಕುಂಜ ವಿಹಾರಿ ಜಯ ಗೋಪೀಜನ ವಲ್ಲಭ ಗಿರಿವರ ಜಯ ಪೇಜನ ಗಿರಿವ ಶ್ರೀ ಯಶೋದ ನಂದನ ರಜ ಜನ ರಂಜನ ಯಶೋದ ನಂದನ ರಜ ಜನ ರಂಜನ ಯಮುನ ತೀರವನ ಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಜಯ ಮಾಧವ ಜಯ ಕುಂಜ ವಿಹಾರಿ ಜಯ ರಾಧ ಮಾಧವ ಜಯ ಕುಂಜ ವಿಹಾರಿ ಜಯ ಗೋಪೀಜನ ವಲ್ಲಭ ಗಿರಿವರಧಾರಿ ಜಯ ಗೋಪೀಜನ ವಲ್ಲಭ ಗಿರಿವರಧಾರಿ ಯಶೋದಾನಂದನ ವ್ರಜ ಜನ ಜನ ನಂದನ ವ್ರಜ ಜನ ರಂಜನ ಯಮುನ ತೀರ ವನಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಜಯ ರಾಧಾ ಮಾಧವ ಜಯ ಕುಂಜ ವಿಹಾರಿ ಜಯ ರಾಧಾ ಮಾಧವ ಜಯ ಕುಂಜ ವಿಹಾರಿ ಜಯ ಗೋಪೀಜನ ವಲ್ಲಭ ಗಿರಿವರಧಾರಿ ಜಯ ಗೋಪೀಜನ ವಲ್ಲಭ ಗಿರಿವರಧಾರಿ ಯಶೋದಾನಂದನ ವ್ರಜ ಜನ ರಂಜನ ನಂದನ ರಜ ರಂಜನ ಯಮುನ ತೀರ ವನಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಯಮುನ ತೀರ ವನಚಾರಿ ಜಯ ಮಾಧವ ಜಯ ಕುಂಜ ವಿಹಾರಿ ಜಯ ರಾಧಾ ಮಾಧವ ಜಯ ಕುಂಜ ವಿಹಾರಿ ಜಯ ಶ್ರೀ ಕೃಷ್ಣ ಚೈತನ್ಯ ಪ್ರಭು ನಿತ್ಯಾನಂದ ಪ್ರಿಯದ್ವೈತ ಗದಾಧರ ಶ್ರೀವಾಸಾದಿ ಗೌರ ಭಕ್ತವೃಂದ ಶ್ರೀ ಕೃಷ್ಣ ಚೈತನ್ಯ ಪ್ರಭು ನಿತ್ಯಾನಂದ ಪ್ರಿಯದ್ವೈತ ಗದಾಧರ ಶ್ರೀವಾಸಾದಿ ಗೌರ ಭಕ್ತವೃಂದ ಜಯ ಶ್ರೀ ಕೃಷ್ಣ ಚೈತನ್ಯ ಪ್ರಭು ನಿತ್ಯಾನಂದ ಶ್ರೀಯದ್ವೈತ ಗದಾಧರ ಶ್ರೀವಾಸಾದಿ ಗೌರ ಭಕ್ತವೃಂದ ಜಯ ಶ್ರೀ
Krishna Chaitanya Prabhu Nityananda Sri Advaita Gadadham Sri Vasadi Gaumbhacharanda Hare Krishna Hare Krishna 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 Hare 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 Rama Hare Hare Rama, Hare Rama, Rama Rama, Hare Hare, Krishna, Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama. Hare Rama, Rama Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna. Krishna Krishna Hare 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 Rama Hare Rama Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Hare, Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare,
Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama. Rama Rama Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare Hare Jaya Radha Hare Radha Hare Hare Radha Jaya Radha Giri dari radha, giri dari radha, jai jagannath, jai jagannath, jai Baladeva, jai Subhadra, jai jagannath, jai jagannath, jai Baladeva, jai Subhadra, Gauranitai, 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 jai Gauranitai. Gauranitai, Hari Bol Nitai Gora Hari Bol Nitai Gora Hari Bol Hari Bol Hari Bol Hari Bol Jai Shri Shri Radha Giridhari Bhagavani Ki Shri Shri Jagannath Baladeva Subhadramaya Ki Shri Shri Gaur Nitai Ki Jagadguru Srila Prabhupada Ki Nitai Gaur Sitanath Premanande Hari Hari. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnana Timirandasya Jnananjana Shalakaya Chakshuran Militam Yena Tasmai Shri Gurave Nama Shri Chaitanya Mano Vishnam Stapitam Yena Bhutale Swayam Rupa Kadamayam Dadati Swapadantikam Vandeham Shri Guru Shri Yuta Padakamalam Shri Guru Vaishnavamsa Shri Rupam Sagrajatam Sagana Raghunadhanvitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sagana Lalita Shri Vishakanvitam Namavum Vishnu Padaya Krishna Vrishtaya Bhutale Shri Mate Bhakti Vedanta Swaminiti Namini Namaste Saraswate Deve Gauravani Pracharini Nirvisesha Sunyavadi Paschata Desatarini Namo Mahamadanyaya Krishna Prema Pradayate Krishnaya Krishna Chaitanya Namine Gauratvise Namaha He Krishna Karuna Sindho Dinabandho Jagatpate Gopesha Gopika Kanta Radha Kanta Namastute Sapta Kanchana Gaurangi Radhe Vrindavaneswari Vrishabhanusute Devi Pranamami Hari Priye Vancha Kalpatarubhyascha Krupa Sindhubhyaiva cha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha
Jaya Sri Krishna Chaitanya Prabhu Nityananda Sri Advaita Gadadhara Srivasadi Gaurava Hare Krishna Hare Krishna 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 Hare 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 Rama Hare Rama Rama Rama, Rama Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare Hare హరే కృష్ణ. ఈరోజు కామిక ఏకాదశి, కామిక ఏకాదశి సందర్భంగా కామిక ఏకాదశి శుభాకాంక్షలు మీ అందరికీ. ఏకాదశి అంటే ఏముంటుంది? ఉపవాసం ఉంటుంది. ఏకాదశి అంటే ఏముంటుంది? ఉపవాసం ఉంటుంది. అయితే ఉపవాసం దేనికి? శరీరానికి, ఆత్మ కాదు. ఆత్మకు నిరంతరమైనటువంటి ఆహారం కావాలి. ఏమిటి ఆత్మకు ఆహారం? ఏమిటి? హరినామ సంకీర్తన. అదే హరినామ సంకీర్తన అంటే అందులోకి వచ్చేస్తుంది. ఇంకా కృష్ణ కథా శ్రవణం. భగవత్ తత్వం గురించి వినకపోతే ఆత్మ యొక్క ఆకలి తీరదు. మనకి శరీరానికి కావాల్సింది ఏమిటి? ఆహారం. ఆత్మకు కావాల్సింది ఏమిటి? కృష్ణుని యొక్క కథ. అందుకని కృష్ణ కథ జ్ఞానవంతమైనటువంటిది. ఆ జ్ఞానవంతమైనటువంటిది మనకు కానీ లభ్యమైతే, ఆ లభ్యమైనటువంటిది మన అభ్యాసంగా మనకు కానీ మన జీవితంలోకి వస్తే దాన్ని విజ్ఞానం అన్నారు. జ్ఞాన విజ్ఞాన తృప్తాత్మ. జ్ఞానం కలిగితే మనకు తృప్తి కలగదు, విజ్ఞానం కలిగితే తృప్తి కలుగుతుంది. కృష్ణ కథ విన్న తర్వాత మనకి తృప్తి కలగదు. కృష్ణ కథ విన్న తర్వాత మనకి ఆత్మ ఒక విధమైనటువంటి ఒక ప్రేరణ కలుగుతుంది. ఆ కృష్ణ కథలో మరింతగా మనం నిమగ్నం కావాలనేటటువంటి ఒక ప్రేరణ కలుగుతుంది. ఎందుకంటే అందులో ఒక మధురిమ ఉంది. ఆ కథను ఆలకించి ఆలకించినటువంటి కథను అభ్యాసక రూపకంగా మనం తెచ్చుకోవాలి జీవితంలో. కృష్ణ కథ అంటే ఏమిటి? భాగవతం. ఆ భాగవతం చెప్పేటటువంటి ధర్మాన్ని మన జీవితంలోకి అభ్యాస రూపకంగా తెచ్చుకోవాలి. అప్పుడు మన జీవితాలు నిజంగా సంతృప్తికరమైన ఉంటాయి. అయితే ఇక్కడ ఇంట్లో మన గృహంలో కృష్ణమూర్తిని ప్రతిష్ఠించుకొని కృష్ణమూర్తిని మనం ఆరాధించాలనుకోండి, ప్రతిష్ఠ చేసుకోవాలి. మన గృహంలోనే కాదు, ఎక్కడైనా కానీ కృష్ణమూర్తిని మనం ఆరాధించాలి అని అంటే విగ్రహ రూపంలో ఉండేటటువంటి స్వామిని ఆరాధించాలంటే ప్రతిష్ఠ చెయ్యాలి. ప్రతిష్ఠ లేకుండా మనం ఆరాధన చేయలేము, చేయకూడదు కూడా. కానీ నాలుగు తత్వాలు ఉన్నాయి, ఆ నాలుగు తత్వాలని మనం ప్రతిష్ఠించకుండా పూజించుకోవచ్చు. ఏమిటవి అని అంటే, ఒకటి భాగవత తత్వం. భాగవతాన్ని మనమేమి ప్రతిష్ఠించవలసిన అవసరం లేదు, చక్కగా పూజించుకోవచ్చు. తర్వాత రెండవది తులసి మొక్క. తులసి మొక్కను కూడా మనమేమి ప్రతిష్ఠ చేసుకోకర్లేదు, చక్కగా పూజించుకోవచ్చు. తర్వాత మూడవది గంగాజలం. గంగాజలాన్ని కూడా తీసుకొని వచ్చి మనం చక్కగా పూజించుకోవచ్చు, ప్రతిష్ఠ చేయవలసిన అవసరం లేదు. ఇక చివరిది ఏమిటి? భాగవతం, తులసి మొక్క, గంగాజలం, నాలుగవది శాలిగ్రామ శిల. శాలిగ్రామాలు కూడా ప్రతిష్ఠ చేయవలసినటువంటి అవసరం ఉంది. అయితే ఎందుకు వీటిని పూజించాలి అని అంటే, సాక్షాత్తు కృష్ణమూర్తివి భగవంతుడు ప్రతిష్ఠిస్తే విగ్రహంలోకి విగ్రహ రూపంలో ఒక గృహం నందు కానీ ఒక స్థానం నందు కానీ ఉపవిష్టవుతాడు. కానీ ఏ విధమైనటువంటి ప్రతిష్ట చెయ్యకుండానే ఈ తులసి మొక్క ఎక్కడైతే ఉంటుందో అక్కడ, గంగాజలం ఎక్కడైతే ఉంటుందో అక్కడ, శాలిగ్రామ శిల ఎక్కడైతే ఉంటుందో అక్కడ,
భాగవతం ఎక్కడైతే ఉంటుందో అక్కడ ఆ కృష్ణుడు స్వయంగా ప్రకటితం అవుతాడు. హరి బోల్. అందుకని గృహం నందు ఖచ్చితంగా ఇవి ఉండాలి. శాలిగ్రామాలు అందరూ పెట్టుకోకూడదు, అది నిర్దేశితమైనటువంటి వ్యక్తులకు మాత్రమే ఇవ్వబడుతుంది. అది కూడా ఆ అధికారులు ఉంటారు కొందరు, అధికారుల చేత ఇవ్వబడాలి. అప్పుడు ఆ శాలిగ్రామాలని పూజించడానికి మనకి ఒక అర్హత వస్తుంది. అయితే ఈ నాలుగింటిని మాత్రం మనం చక్కగా ప్రతిష్ట లేకుండా పూజించుకోవచ్చు. అయితే మొట్టమొదటిది ఏమిటి? భాగవతం. రెండవది ఏమిటి? తులసి మొక్క. మూడవది ఏమిటి? గంగాజలం. నాలుగవది శాలిగ్రామ శిలం పూజించడానికి మనకి భగవంతుని యొక్క అనుగ్రహం చేత ఎవరో మనకి ఇవ్వాలి. ఇస్తే మనకి శాలిగ్రామాన్ని వర్షిప్ చేయడానికి అవకాశం దొరుకుతుంది. కానీ భాగవతం, తర్వాత తులసి మొక్క, తర్వాత గంగాజలం, ఇవి మనకి సులభంగా దొరుకుతాయి, సులభంగా లభ్యమవుతాయి. ఎందుకంటే భగవంతుడు కృష్ణ తన లీలలన్నీ పరిసమాప్తి గావించి ఆధ్యాత్మిక జగత్తుకు వెళ్ళాడు. ఆధ్యాత్మిక జగత్తుకు వెళ్ళేటప్పుడు ఈ భాగవతం రూపంలో తిరిగి మరలా ప్రకటమయ్యాడు. ఎందుకు ప్రకటమయ్యాడు? కృష్ణే స్వధామ ఉపగతే ధర్మ జ్ఞానాది సహ కలవు నష్టే దృశామేషాం పురాణార్కోను అదునోదిత అన్నారు. ఆ కృష్ణుడు ఈ ధర్మ జ్ఞానాలను తీసుకొని ఆధ్యాత్మిక జగత్తుకు వెళ్ళిపోతున్నాడు. వెళ్ళిపోతూ ఉంటుంటే మొత్తం ఈ ప్రపంచం అంతా కూడా, భౌతిక ప్రపంచం అంతా చీకటిగా మారిపోయింది. ఎందుకంటే ఈ ప్రపంచం అంతా కూడా దేని చేత ప్రకాశిస్తుంది? ధర్మ జ్ఞానాలతోనే ప్రకాశిస్తుంది. ధర్మము జ్ఞానము కానీ లేదు అనుకోండి, ఈ ప్రపంచం అంతా కూడా అందమయంలోకి వెళ్ళిపోతుంది, అంతే అంధకారం అయిపోతుంది. అయితే ఇప్పుడు ఈ ధర్మ జ్ఞానాలు రెంటినీ కూడా కృష్ణ భగవానుడు తన లీలల పరిసమాప్తి గావించి ఆధ్యాత్మిక జగత్తుకి వెళ్తూ తీసుకొని వెళ్ళిపోతున్నాడు. అప్పుడు చీకట్లు అలుముకున్నాయి. ఆ చీకట్లు ఏమిటి అని అంటే కలి చీకట్లు అలుముకున్నాయి. అది గమనించాడు. అరే, చీకటివంతమైనటువంటి స్థితి ఉంటే వీరికి జ్ఞానం ఎట్లా, ధర్మం ఎట్లా తెలుస్తుంది అని భగవంతుడు తలచి పురాణ అర్క అదునోదిత. అర్క అంటే సూర్యుడు. సూర్యుని వలె సూర్యుడు ఎట్లా అయితే ఈ ప్రపంచంలో ప్రకాశిస్తాడో, ప్రకాశించి వెలుగును ప్రసరింపజేస్తాడో, ఆ విధంగా ఒక పురాణ రూపంలో కృష్ణుడు సూర్యునిలాగా ఉదయించాడంట. ఆ పురాణమే శ్రీమద్ భాగవత. అందుకని భాగవతానికి ఈ కృష్ణునికి ఏ విధమైనటువంటి వ్యత్యాసం లేదు. ఈ భాగవతం 12 స్కందాలు ఉన్నాయి. ఈ 12 స్కందాలు భగవంతుని యొక్క దేహాంగములు. మొత్తం 12 స్కందాలు కలిస్తే భగవంతు కృష్ణ స్వరూపం. పాదౌ యదీయౌ ప్రథమా ద్వితీయౌ, పాదౌ యదీయౌ ప్రథమా ద్వితీయౌ తృతీయ తుర్యౌ కతిదౌ యదూరు నాభిస్తదా పంచమయే వశిష్ఠో భుజాంతరం దోర్యుగళం తదాన్యో కంఠస్థు రాజన్ నవమో యదీయ ముఖారవిందం దశమం ప్రఫుల్లం ఏకాదశాయశ్చ లలాటపట్టం శిరోపి యద్వాదశ ఏవ భాతి. 12 స్కందాల వర్ణన. పాదో యదీయో ప్రథమా ద్వితీయో. మొదటి స్కందము, రెండవ స్కందము ఏమిటి అని అంటే భగవంతుని యొక్క పాద పద్మాలు, మోకాళ్ళు. తృతీయ తుర్యో కథితో యదురు. తృతీయ తుర్యో కథితో యదురు. ఆ మూడవ స్కందము, నాలుగవ స్కందము అంటే దాని తర్వాత వచ్చేటటువంటి స్కందములు ఏమిటి అని అంటే భగవంతుని యొక్క ఉరువులు. కథితో యదురు, తృతీయ తుర్యో కథితో యదురు. నావిస్తదా పంచమయే వశిష్ఠో. ఈ ఐదవ స్కందము భగవంతుని యొక్క నాభి. ఆరవ స్కందం భగవంతుని యొక్క ఉదరం. తృతీయ తుర్యో కథితో యదు నావిస్తదా పంచమయే వశిష్ఠో భుజాంతరం దోర్ యుగలం తదాన్యో అన్నారు. తర్వాత 7-8 స్కందములు ఉన్నాయి కదా, ఈ 7-8 స్కందములు ఏమిటి అని అంటే భుజముల నడుము ఉండేటటువంటి ఛాతి భాగం. కత్తితో
భుజాంతరం భుజాంతరం దోర్ యుగలం తదాన్యో. తర్వాత కంఠస్థు రాజన్ నవమో యదీయో. ఆ కృష్ణుని యొక్క కంఠం అందమైనటువంటి కంఠం ఏమిటది? తొమ్మిదవ స్కంధం. తర్వాత ముఖారవిందం దశమం ప్రఫుల్లం. పదవ స్కంధం ఏమిటి? భగవంతుని యొక్క అందమైనటువంటి ముఖారవిందం. లలాటపట్టం ఏకాదశో యస్య లలాటపట్టం. ఈ నుదురు భాగం ఉంది కదా, ఈ నుదురు ఫాల భాగం అంటారు. ఈ ఫాల భాగం ఏమిటి అని అంటే కృష్ణుని యొక్క నుదురు. ఈ నుదురు ఏమిటి అని అంటే పదకొండవ స్కంధం. తర్వాత పన్నెండవ స్కంధం ఏమిటి? శిరోపియద్వాదశీవతి అందమైనటువంటి కేశములు. ఆ కృష్ణుడి యొక్క కేశములు పన్నెండవ స్కంధం. మొత్తం పన్నెండు స్కంధాలతో కూడినటువంటి భాగవత స్వరూపం. అందుకని ఈ భాగవత స్వరూపాన్ని ఏమన్నారు? నమామి దేవం కరుణానిదానం తమాల వర్ణం సుహితావతారం అపార సంసార సముద్ర సేతుం భజామ్యహే భాగవత స్వరూపం. ఆ కృష్ణమూర్తిగా ఆవిర్భవించినటువంటి ఈ భాగవతం ఏదైతే ఉందో, ఈ భాగవతాన్ని నమామి దేవం కరుణానిదానం, అందరి యొక్క జీవితాల్లో కరుణను చూపించటం కోసం భగవంతుడు కృష్ణుడు భాగవతం రూపంలో ప్రకటమయ్యాడు. నమామి దేవం కరుణానిదానం తమాలవర్ణం సుహితావతారం. ఆ తమాలవర్ణుడైనటువంటి ఆ కృష్ణుడు ఒక అద్భుతమైన సుహితావతారం, అందరికీ మేలు కలిగించాలని ఒక అవతారం తీసుకున్నాడు. అది ఏమిటి అని అంటే భజామ్యహే భాగవత స్వరూపం. అది ఏమిటి అని అంటే భాగవతం అనేటటువంటి గ్రంథం. ఆ భాగవతం రూపంలో అతడు ఆవిర్భవించాడు. ఇది ఇటువంటి భాగవతాన్ని మనం గృహంలో పెట్టుకున్నంత మాత్రాన కృష్ణుడు వచ్చి ఉంటాడు. తర్వాత తులసి ఎక్కడైతే ఉంటుందో అక్కడ కృష్ణుడు వచ్చి ఉంటాడు. ఎందుకు? ఆ తులసి ఎప్పుడూ కూడా కృష్ణుని యొక్క చరణకమలాల చెంత ఉంటుంది. అందుకని ఆ తులసి ఉన్న చోట కృష్ణుని యొక్క చరణకమలములు ఉంటాయి. అందుకని ఏ గృహమునందు తులసి ఉంటుందో ఆ గృహమునందు యమదూతల సందర్శనం జరగదంట. అందుకని ఇంటిలో ఖచ్చితంగా తులసి మొక్క ఉండాలి. ఇక తర్వాత గంగాజలం ఉన్న చోట భగవంతుని యొక్క చరణకమలములు ఉంటాయి. అందుకని గంగాజలం కూడా ఇంట్లో ఉండాలి. భాగవతము, గంగాజలము, తులసి మొక్క, ఈ మూడు ఖచ్చితంగా ప్రతి గృహం నందు ఉండాలి. అందుకే మన భక్తులు ఈ భాగవతాన్ని, గంగాజలాన్ని, తులసి మొక్కను అందరికీ ఇస్తూ ఉంటుంటారు. కానీ ఎవరైనా కానీ భాగవతం కానీ మీకు తీసుకునే ఆసక్తి ఉన్నా లేదు అనే సన్న మన సౌమ్యరత్నవరావు మాతాజీని కలవండి, భాగవతం మీకు తీసిస్తారు. మీరు చదవండి, చదవకపోండి. ఆ గ్రంథ ఇవి ఈ భాగవతాన్ని మాత్రం మీరు గృహం నందు నిక్షిప్తం చేసుకో. మీకు చదవడానికి సమయం లేకపోవచ్చు. మీ ఆ భాగవతాన్ని దర్శిస్తూ ఒకరోజు మీరు భాగవతాన్ని చూస్తారు. ఎందుకంటే భాగవతం మహత్వం అట్లాంటిది. మీరు చదవలేకపోవచ్చు, మీ తర్వాతి తరం వారు చదవచ్చు. అలా భాగవతాన్ని చదివి ఒకరు ప్రయోజనం పొందిన మీ సమస్తమైనటువంటి తరాలు ఉద్ధరించబడతాయి. పద్మపురాణంలో ఇదే మాట చెప్పబడింది. ఏమని అని అంటే ఎవరైతే ఏకాదశి రోజున భాగవతాన్ని చదువుతారో, ఆ చదివి భాగవత ధర్మాన్ని అనుసరిస్తారో, వారి యొక్క 10 తరములు, అంటే వారి తరపున ఉండేటటువంటి 10 తరములు, తండ్రి తరపున ఉండేటటువంటి 10 తరములు, తల్లి తరపున ఉండేటటువంటి 10 తరములు, మొత్తం 30 తరాల వంశం ఉద్ధరించబడుతుందని చెప్పారు. అంత గొప్ప మహత్ ఉంది. అంటే ఏమిటి? ఈ ఏకాదశి రోజున భాగవతం గురించి చర్చించుకోవడం కూడా గొప్ప విషయమే. అందుకని ఈ ఏకాదశి అద్భుతం. తర్వాత తులసి యొక్క మహిమ అంతా ఇంత అని మనం చెప్పలేం. తులసి గురించి ఎంత చెప్పుకున్నా తక్కువే. భగవంతుడిని నేరుగా మనం సమీపించలేం. భగవంతుడికి ఏది కూడా నివేదన చేయలేము నేరుగా. మనకు ఆ యోగ్యత లేదు. అందుకని ఆ తులసి స్వయంగా
మన యొక్క నివేదనలన్నింటినీ భగవంతునికి చేరవేస్తుంది. తులసి లేకపోతే భగవంతుని ఏ నివేదన స్వీకరించు. అందుకని తులసీదేవి మనకి సమస్తమైనటువంటి ఆధ్యాత్మిక స్థితిగతుల్ని అందిస్తుంది. దానితో పాటుగా తులసి మొక్కకు ప్రణామాలు అర్పించటం వలన సమస్తమైనటువంటి రోగాల నుంచి విముక్తుడు అవుతాడు నరుడు. ఆ తులసిని పూజిస్తే ఆ వ్యక్తి కోల్పోయినటువంటి ఆధ్యాత్మిక చైతన్యాన్ని అందుకుంటాడు. యాని కానిచ పాపాని బ్రహ్మ హత్యది కానిచ తాని తాని ప్రాణశ్చంతి ప్రదక్షిణ పదే పదే. ఆ తులసి మహారాణి చుట్టూ ప్రదక్షిణ చేస్తారు కదా, ఆ ప్రదక్షిణ చేయటం వలన ఎన్నెన్నో ఎన్నెన్నో జన్మల్లో పోగుబడినటువంటి, పోగంటే ఏమిటి, కుప్ప, ఒక రాశి, పాపపు రాశి, ఆ పాపపు రాశి అంతా కూడా పటాపంచలైపోతుందంట, భస్మీ పటలం అయిపోతుంది అని అన్నారు. ఇదే విషయాన్ని సూర్యవంశపు రాజు అయినటువంటి మాందాత చక్రవర్తి వశిష్ఠుడిని ప్రశ్నించారు. వశిష్ఠ మహర్షి, సమస్తమైనటువంటి జనులకి పాపం అనేటటువంటిది నిన్ను భగవంతుణ్ణి సమీపించడానికి అడ్డుగోలుగా నిలుస్తుంది. ఎందుకంటే పాపం చేసినటువంటి వ్యక్తి భగవంతుని దగ్గరికి వెళ్ళలేడు, భయపడతాడు. భగవంతుని దగ్గరికి కానీ సాధువుల చెంతకు కానీ శాస్త్రాన్ని సమీపించడం కానీ ఈ మూడు చెయ్యలేడు. ఎందుకంటే భయపడుతూ ఉంటుంటాడు. పాపం అనేటటువంటిది భీతిని కలిగిస్తుంది హృదయంలో. పాపం అనేటటువంటిది భయమును కలిగిస్తుంది. అందుకనే చూడండి, ఒక్కొక్కసారి మనం ఆదివారం వచ్చింది అనుకోండి, ఆదివారం సహజంగా దాదాపుగా అంతా ఏం చేస్తారు, ఈ యొక్క నిషిద్ధమైనటువంటి పదార్థాలు అంటే నాన్ వెజ్ అది తింటూ ఉంటుంటారు. దానివల్ల ఏదైనా సత్సంగం పెట్టామని చెప్పేసి అన్నాం అనుకోండి, రారు, భయపడతారు. అంటే ఏమిటి, వారికి తెలుసు వారు చేసిన తప్పని, అందుకని రాలేరు. సో పాయింట్ ఏమిటంటే ఇక్కడ చెప్పాలనుకున్నది, మనం చేసినటువంటి పాపము మనలో భీతిని కలిగిస్తుంది. ఆ కలిగినటువంటి భీతి భగవంతుణ్ణి కానీ భక్తుల్ని కానీ శాస్త్రాన్ని కానీ సమీపించడానికి మనకి సహకరించదు. ఇది పరిస్థితి. అయితే ఇటువంటి పరిస్థితిలో ఉన్నటువంటి వారి యొక్క సమస్తమైనటువంటి పాపాలు ఒక్కసారిగా భస్మీపటలం చేసేటటువంటి అగ్ని వంటి ఉపాయం ఏదైనా ఉంటే చెప్పండి అని చెప్పి వశిష్ఠుల వారిని సమీపిస్తే, ఆ వశిష్ఠుల వారు మాందాత చక్రవర్తికి చెబుతున్నారు, నీవు ఏ విధంగా అయితే ప్రశ్నించావో ఇదే రీతిన పూర్వము నారదుడు కూడా బ్రహ్మగారిని ప్రశ్నించాడు. నాయన, నారదుడు కూడా బ్రహ్మగారిని ప్రశ్నించాడు, సమస్తమైనటువంటి జనుల యొక్క పాపాలను తొలగించేటటువంటి ఏదైనా ఒక ఉపాయం చెప్పండి అని చెబితే, దానికి సృష్టికర్త విధాత అయినటువంటి బ్రహ్మదేవుడు, ఈ సృష్టికి మొట్టమొదటి గురువు ఎవరు అని అంటే బ్రహ్మదేవుడు. ఆ బ్రహ్మగారి నుండే సమస్తమైనటువంటి వేద జ్ఞానం అందరికీ అందింది, లభ్యమైంది. అందుకని ఆ బ్రహ్మగారిని అడిగితే ఆ బ్రహ్మగారు చెబుతున్నారు, శ్రావణ మాసంలో కృష్ణపక్షంలో వచ్చేటటువంటి ఏకాదశి పేరు కామిక ఏకాదశి అంటారు. ఆ కామిక ఏకాదశిని ఎవరైనా కానీ పాటించినట్లయితే వారి యొక్క సమస్తమైనటువంటి పాపాలు నశించిపోతాయి, దగ్ధం అయిపోతాయి. ఈ కామిక ఏకాదశి అనేటటువంటిది ప్రజ్వలించేటటువంటి అగ్ని వంటిది అని చెప్పుకొచ్చారు. అప్పుడు దానికి నారద మహర్షి, అయితే మరి ఈ ఏకాదశిని ఏ విధంగా పాటించాలి అనేటటువంటి విషయాన్ని అడిగితే అప్పుడు బ్రహ్మగారు చెబుతున్నారు, ఉపావృత్తస్య పాపేభ్యో యస్తు వాసో గుణై సహ ఉపవాసస్య విజ్ఞేయ సర్వభోగ వివర్జిత. మొట్టమొదట ఏమన్నారు, ఉపావృత్తస్య పాపేభ్యో,
ఆ రోజు ఉపవాసం ఉండాలి. ఉపావృత్తస్య పాపేభ్యో యస్తు వాసో గుణై సహా, అన్ని విధములైనటువంటి పాపకర్మల నుండి సర్వభోగ వివర్జిత, అన్ని రకములైనటువంటి ఇంద్రియ భోగాల నుండి దూరంగా ఉంటూ ఉపవాస స విజ్ఞేయ, ఉపవాసం చెయ్యాలి. ఉపవాసం అంటే వేటి నుంచి ఉపవాసం చెయ్యాలి? వేటి నుంచి? సర్వ విధములైనటువంటి పాపకర్మల నుండి. రెండవది, సర్వ విధములైనటువంటి ఇంద్రియ భోగముల నుండి ఉపవాసం చెయ్యాలి. ఉపవాసం అంటే అందరూ ఏమనుకుంటారు? ఆహారం ఒక్కటి తినకుండా ఉంటే చాలు, అదే ఉపవాసం అనుకుంటారు. అది అదొక్కటే కాదు ఉపవాసం అంటే. సర్వభోగ వివర్జిత అనేటటువంటి దానిలో ఆహారం స్వీకరించడం భోగం. అది ఇక్కడ ఒక భోగం గురించి మాట్లాడలేదు. ఏమన్నారు? సర్వభోగ వివర్జిత అన్నారు. అన్ని భోగాలను విడిచిపెట్టాలి. అన్ని భోగాలను విడిచిపెట్టి ఈ ఏకాదశి వ్రతాన్ని మనం పాటించాలి. ముఖ్యంగా కలియుగంలో ఏమిటి అనేది, జనులు అంతా కూడా అన్నగత ప్రాణులు, అన్నం లేకపోతే ఉండలేరు. ఇప్పుడు ఏకాదశి ఉపవాసం అన్నారు అనుకోండి, రేపు ఉపవాసం అంటే ఈ రోజు నుంచే మొదలవుతుంది టెన్షన్. ఏ రోజు అంత ఆకలి వేయదు, ఉపవాసం రోజును మాత్రమే ఆకలి తెల్లవారుజాము నుంచి మొదలవుతుంది. ఎందుకంటే మైండ్ అట్లా ఫిక్స్ అయిపోయి ఉంటుంది అన్నట్లు. సాధారణమైనటువంటి రోజుల్లో మీరు చూడండి, 10, 11, 12 అయినా ఆకలి వేయదు. కానీ ఉపవాసం ఉన్న రోజు, ఉపవాసం అయిన చేయవలసిన రోజు ఉంటుంది కదా, తెల్లవారుజాము నుంచి ఆకలి మొదలవుతుంది. ఇది పరిస్థితి. అయితే వీళ్ళెవరు, అంత జనులంతా కూడా ఉపవాసం ఉండకుండా ఉండలేరు. ఆహారం తీసుకోక, ఉపవాసం చెయ్యలేరు, ఆహారం స్వీకరించకుండా ఉండలేరు. అన్నం లేకపోతే వారు కృషించిపోతారు. మరి ఇప్పుడు వారి కోసం ఏం చెయ్యాలి అని అంటే, భగవంతుడు ఒక చక్కటి విధానాన్ని మనకి అందించాడు. ఏమిటనంటే 15 రోజులకు ఒక్కసారి ఉపవాసం చేసేటటువంటి వెసులుబాటు కల్పించాడు. దీని వలన శారీరక స్థితి మెరుగుపడుతుంది, మానసిక స్థితి మెరుగుపడుతుంది, ఆధ్యాత్మిక చేతన అనేటటువంటిది కూడా జాగృతమవుతుంది. చాలా ముఖ్యమైనటువంటిది ఏకాదశి పాటించడం అనేటటువంటిది. శాస్త్రాల్లో చెప్పినటువంటి ఏకాదశి మీద ఎంతో మంది ప్రయోగాలు చేశారు. మానవుని యొక్క ఆయుర్దాయం పెరగాలి అంటే ఏం చెయ్యాలనేటటువంటి పరీక్షలు జరిపారు శాస్త్రవేత్తలు ఎంతో మంది. ఆ జరిపినటువంటి పరీక్ష, ఆ యొక్క రీసెర్చ్ ఏదైతే ఉందో దానిలో 2009లో ఏకాదశి మీద రీసెర్చ్ చేసినటువంటి ఇద్దరికి నోబెల్ ప్రైజ్ ఇచ్చారు. వాళ్ళు ఏం చేశారు అని అంటే, ఆ మానవుడి యొక్క ఆయుర్దాయం పెరగాలంటే ఏం చేయాలనేటటువంటి రీసెర్చ్, దానికి గాను ఏం చేశారు అనేసి అంటే కొన్ని బృందాలను ఏర్పాటు చేసుకున్నారు. ఏర్పాటు చేసుకొని ఆ బృందాలకి కొద్ది కొద్దిగా ఆహారం ఇవ్వడం మొదలుపెట్టారు. ఒక బృందానికి ఏమో నెలకొకసారి ఉపవాసం పెట్టడం, ఇంకొక బృందానికి ఏమో 15 రోజులకు ఒకసారి ఉపవాసం పెట్టడం, ఇంకొక బృందానికి కంటిన్యూగా ఆహారాన్ని అందించడం, అంటే 30 రోజులు ఆహారం. ఇప్పుడు ఇలా చేస్తూ ఉన్నారు కదా. ఇలా చేస్తూ ఆ వాళ్ళ రీసెర్చ్లో తెలిసింది ఏమిటి అని అంటే, వీరికి ఎవరైతే 15 రోజులకు ఒకసారి ఉపవాసం ఉన్నారో వారి యొక్క జీవకణాలు చాలా మెరుగ్గా ఉన్నాయంట. అంటే ఎంత మెరుగ్గా ఉన్నాయని అంటే, వారి ఆయుర్దాయము వీరికంటే ఎక్కువగా అవ్వటానికి అవకాశం ఉన్నాయంట. తర్వాత రెండవది ఏమిటి అని అంటే, వీరిలో రోగ నిరోధక శక్తి మెరుగ్గా ఉందంట. ముఖ్యంగా జీర్ణక్రియ ప్రక్రియ ఉంది కదా, ఆ జీర్ణక్రియ వీళ్ళతో పోలిస్తే 100 టైమ్స్ మెరుగ్గా ఉందని చెప్పారు. అందుకని ఉపవాసం అనేటటువంటిది మనల్ని శక్తిహీనుల్ని చేయదు, శక్తివంతులుగా తీర్చిదిద్దుతుంది అని చెప్పారు. ఇలా చెప్పినందుకు వారిద్దరికీ ఏం చేశారు, నోబెల్ ప్రైజ్ ఇచ్చారు. మరి ఈ మాట ముందే శాస్త్రాల్లో చెప్పారు కదా,
మరి చెప్పినప్పుడు మరి శాస్త్రాలని లిఖించినటువంటి ఋషులకి ఏమి ఇవ్వాలి? ఋషులు చెప్పిన ఏమో తప్పులు ట్రాష్ అని కొట్టేస్తాం. ఎవరైనా సైంటిస్ట్ చెప్పాడు అనుకోండి, క్లాప్స్ కొడుతూ చప్పట్లు కొడతాం, సైన్స్ సైన్స్ అంటాం. ఇది పరిస్థితి, ఇది మన అజ్ఞానం. అందుకనే శాస్త్రం ఏమిటి అని అంటే తల్లి లాంటిది. ఇప్పుడు మన తండ్రి గురించి మనం తెలుసుకోవాలనుకోండి, ఎవరు చెప్తే మనకు తెలుస్తుంది మన తండ్రి ఎవరు అనేది? తల్లే చెప్పాలి, పక్కింటి వాళ్ళు చెప్తారు వచ్చి ఈయన మీ నాన్నని. మన నాన్న ఎవరు అనేటటువంటిది అమ్మ చెప్పాలి, అమ్మ మాట ప్రమాణం. అంతేగాని మీ అమ్మ అబద్ధం చెప్పింది, మీ నాన్న అతని కాదు ఇతనని ఇంకొకరు పక్కింటి వాళ్ళు వచ్చి చెప్తే ఎట్లా ఉంటుంది? అది కాదు కదా. అట్లా అని మన నాన్న ఎవరో తెలుసుకోవాలని అంటే మనం డిఎన్ఏ టెస్ట్ కూడా చేయించుకోలేము. ఎంతమందికని చేస్తాం డిఎన్ఏ టెస్ట్ పరీక్షలు? డిఎన్ఏ టెస్ట్ అంతమందికి చేస్తే ఎవరనేది మనకి ఎప్పుడే ఎప్పుడు తెలుస్తుంది? అందుకని తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యకార్య వ్యవస్థితో అన్నాడు గీతాచార్యుడు. మనం జీవితంలో ఏది చెయ్యాలన్నా ప్రమాణంగా శాస్త్రాన్ని స్వీకరించాలి అన్నారు. మనకి ప్రమాణాలు ఏమిటో తెలుసండి? మన మనస్సు. మన మనస్సుకి నచ్చాలి, అది మన మనస్సుకి నచ్చితే మనం ఇష్టపడే మనం చెయ్యాలనుకుంటాం. మన మనసుకు అంత ప్రాధాన్యత ఇస్తాం. తర్వాత చుట్టూ ఉండే మన పెద్దవాళ్ళు ఉంటారు కదా, వాళ్ళకి మా అమ్మమ్మ చెప్పిందండి, మా తాతయ్య చెప్పాడండి, మా నాన్న చెప్పాడండి, మా అమ్మ చెప్పాడండి అంటాం. సరే నాయన, మీ అమ్మమ్మ మీ నాయనమ్మ మీ అమ్మ నాన్న ఎవరైతే చెప్పు ఉన్నారో వాళ్ళు ఎవరిది ఏ గురువు నుంచి విద్య నేర్చుకున్నారు, ఏ శాస్త్రాన్ని ప్రమాణంగా చేసుకొని మాట్లాడుతున్నారు అని అంటే ఏమో తెలియదు. అలా కాదు కదా, నోటుకొచ్చిన మాట ఎవరైనా చెబుతారు. కానీ శాస్త్రవాక్యం, శాస్త్రవాక్యం భగవంతుని చేత ఇవ్వబడింది. అపౌరుషేయ అన్నారు, పౌరుషేయ అపౌరుషేయ రెండు శబ్దాలు. పౌరుషేయ అని అంటే నాలుగు లోపాలతో కూడిన వారిని పౌరుషేయులు అంటారు. అపౌరుషేయ అని అంటే నాలుగు లోపాలకు అతీతమైనటువంటి వారిని అపౌరుషేయులు అంటారు. పౌరుషేయ అంటే నాలుగు లోపాలు కదా. ఏమిటా నాలుగు లోపాలు? తప్పులు చేయటం, మోస ప్రవృత్తిని కలిగి ఉండటం, మాయకు వసులై ఉండటం, అపరిపూర్ణమైన ఇంద్రియాలు కలిగి ఉండటం. ఇవన్నీ మనకు ఉన్నాయి లేదా? తప్పులు చేస్తాము, మోసం చేస్తున్నాము, మన పర్ఫెక్ట్ మన సెన్సెస్ ఇంపర్ఫెక్ట్, ఏది సరిగ్గా గ్రహించలేము మనం, మాయకు వసులై ఉంటాం ఎప్పుడు కూడా. అందుకని మనది ఏమిటి? పౌరుషేయ స్థితి. శాస్త్రం ఉంది, శాస్త్రాన్ని అందించినటువంటి ఋషులది, ఆ శాస్త్రంలోని వాక్యాలను మన కోసం సందేశాన్ని మనకి అందించినటువంటి భగవంతునిది పౌరుషేయ స్థితి, అపౌరుషేయ స్థితి. అందుకని అపౌరుషేయమైనటువంటి విషయాన్ని మన జీవితంలోకి తీసుకుంటేనే మనం సత్యాన్ని గ్రహించగలుగుతాం, నిజమైనటువంటి జ్ఞానాన్ని మనం అందుకోగలుగుతాం, లేదంటే మనం అందుకోలేము. అయితే ఈ విషయం మనకి శాస్త్రాల్లో ముందే చెప్పారు ఏకాదశి గురించి. అందుకని పౌరుషేయ అయినటువంటి శాస్త్రాన్ని అపౌరుషేయులైనటువంటి వ్యక్తులు ఎవరైతే ఉన్నారో వాళ్ళు ఏవో పరీక్షలవి జరిపి తీర్మానిస్తే అప్పుడు ఆ అపౌరుషేయమైనటువంటి శాస్త్రానికి శాస్త్రం యొక్క గొప్పతనాన్ని మనం గుర్తించటం లేదు, కానీ పౌరుషేయులైనటువంటి వ్యక్తులు చేసినటువంటి ప్రయోగాల ద్వారా నిరూపితమైనటువంటి దానిని సత్యమని నమ్ముతున్నాం, అది సైన్స్ అంటున్నాం, శాస్త్రంలో చెప్పినటువంటి మాట అనే మనం అంగీకరించలేకపోతున్నాం. ఇది పరిస్థితి, ఎంత దుర్భరమైనటువంటి స్థితి ఉంది. అయితే ఈ ఏకాదశి మహిమలు, ఏకాదశి ఉంది చూడండి, ఈ ఏకాదశి ఎంత గొప్పదంటే ఏకాదశి వ్రతాన్ని పాటించటం వలనే కాదు, ఏకాదశి వ్రతం యొక్క మహిమను మనం శ్రవణం చేసినా కానీ మనకి ఫలాన్ని అందిస్తుంది అన్నారు. అయితే ఈ ఏకాదశి మహిమ ఎవరి ద్వారా ఈ మనకి వ్యక్తమయ్యింది అని అంటే పాండవుల ద్వారానే వ్యక్తమైంది అన్ని దాదాపుగా. ఇప్పుడు భాగవతం ఉంది, భాగవతము అర్జునుడి యొక్క మనవుడైనటువంటి పరీక్షిత్ మహారాజు ద్వారా మనకు పరిచయం అయింది. పరీక్షిత్ మహారాజే కానీ భాగవతాన్ని వినడానికి సమాయుక్తుడు కాకపోతే భాగవతం మనకు వచ్చేదా? సుఖదేవ గోస్వామి భాగవతాన్ని పరీక్షిత్ మహారాజుకి చెబితే మనకు భాగవతం లభ్యమైంది. తర్వాత అర్జునుడికి కృష్ణ భగవానుడు భగవద్గీతను ఉపదేశించడం వల్ల మనకు భగవద్గీత లభ్యమైంది.
అదే విధంగా పాండవులలో అగ్రగణ్యుడైనటువంటి యుధిష్ఠిరుడు ధర్మరాజుకి ఏకాదశి మహిమలను కృష్ణుడే స్వయంగా చెబితే ఏకాదశి మహిమలు మనకి లభ్యమవుతున్నాయి. అంటే పాండవులకి మనం ఎంత రుణపడి ఉన్నామో చూడండి, మనకి అన్ని ఇచ్చినటువంటిది వాళ్ళే. అందుకని మన జీవితాలు పాండవుల యొక్క కృషితోనే ముడిపడి ఉన్నాయి. మరి అంత కృషి చేశారు మనకి వీటినన్నింటినీ అందించడం కోసం. అయితే ఏకాదశి రోజున మనం ఏం చెయ్యాలన్నా, ఉపావృత్తస్య పాపేభ్య ఎస్తు వాసో గుణై సహా ఉపవాస సవిజ్ఞేయ సర్వభోగ వివర్జిత. ఉపవాస వృత్తస్య పాపేభ్య, పాపకార్యాల నుంచి సర్వభోగాల నుండి మనం ఏం చెయ్యాలి, దూరంగా ఉండాలి. ఇంద్రియ భోగాలన్నింటి నుండి దూరంగా ఉండి ఏం చెయ్యాలి, ఎస్తు వాసో గుణై సహా ఆ వాసుదేవుడైనటువంటి కృష్ణుని యొక్క గుణాలను కీర్తించాలి. కీర్తిస్తూ ఉపవాస, ఉపవాసం అంటే భగవంతునికి సమీపంగా జీవించాలి. ఇలా ఉపవాసం అనేటటువంటిది చెయ్యాలి. ఇలా చేసి మరుసటి రోజున అనగా ద్వాదశి రోజున ఏకాదశిని విరమించుకోవాలి. వ్రతాన్ని విరమించుకోవటం అనేది చెయ్యాలి. అంటే ఏమిటి, ద్వాదశి పారాయణ అన్నారు. ఆ ద్వాదశి పారాయణ ఖచ్చితంగా చేయాలి. ఏకాదశి వ్రతపాలన ఎంత ముఖ్యమో ద్వాదశి వ్రతపాలన కూడా అంత, ద్వాదశి పారాయణ చేయటం కూడా అంత ముఖ్యం. అయితే ఇలా ద్వాదశి పారాయణ మనం చేయటంతో పాటుగా ఏకాదశి వ్రతాన్ని చేస్తున్నటువంటి రోజున ఏకాదశి మహిమను కూడా మనం శ్రవణం చేయాలి. ఎందుకు, ఏకాదశి వ్రత మహిమను కానీ మనం శ్రవణం చేస్తే ఏకాదశి వ్రతం ఎవరైతే పాటించటం లేదో వారికి ఏకాదశి వ్రతం పాటించటానికి కావలసినటువంటి స్ఫూర్తి లభ్యమవుతుంది. ఏకాదశిని పాటించాలనేటటువంటి ఒక కోరిక కలుగుతుంది. తర్వాత ఏకాదశి పేర్లు చెబితే ఏకాదశి వ్రతం చేసినటువంటి ఫలం దక్కుతుంది. అందుకని ఏకాదశి వ్రతం నామ సర్వకామ ఫలప్రదం కర్తవ్యం సర్వదా విప్రైర్ విష్ణు ప్రీణన కారణం అన్నారు. ఏకాదశి వ్రతం అనేటటువంటి పేరును చెబితే చాలంట సర్వకామ ఫలప్రదం, అన్ని విధములైనటువంటి కోరికలు, భౌతిక ఆధ్యాత్మికమైనటువంటి కోరికలు అన్నీ కూడా నెరవేర్చబడతాయి. కాబట్టి కర్తవ్యం, ఇది అందరి యొక్క విద్యుక్త ధర్మం, ఇది తప్పక చేయవలసినటువంటి కర్తవ్యం. అంటే ఏమిటి, రెస్పాన్సిబిలిటీ, డ్యూటీ, బాధ్యతతో కూడినటువంటి చర్య ఇది విద్యుక్త ధర్మం. మనం అందరూ చెయ్యాలి. కర్తవ్యం సర్వదా విప్రైర్ విష్ణు ప్రీణన కారణం, ఈ కర్తవ్యాన్ని నిర్వర్తించాలి. ఎలా నిర్వర్తించాలి, విష్ణు ప్రీత్యర్థం నిర్వర్తించాలి. లౌకికమైనటువంటి కోరికలతో ఏకాదశి వ్రతాన్ని పాటించకూడదు. ఏకాదశి వ్రతాన్ని కానీ విష్ణు ప్రీత్యర్థం కానీ చేస్తే సమస్తమైనటువంటి లౌకిక కోరికలు కూడా నెరవేర్చబడదు. అందుకే ఏమన్నారు, ఏకాదశి వ్రతం నామ సర్వకామ ఫలప్రదం అన్నారు. సర్వకామ అని అనే దానిలో భౌతిక ఆధ్యాత్మికమైన కోరికలు అన్నీ వస్తాయి. అన్ని కోరికలు నెరవేర్చబడతాయి. మనం కొత్తగా కోరుకోవలసినటువంటి అవసరం లేదు. ఏకాదశి వ్రతం అని అంటే కల్పవృక్షం, కల్పవృక్షం దగ్గరికి వెళ్ళి మనం ఏది కోరితే అది దొరుకుతుంది. ఇప్పుడు మామిడి చెట్టు దగ్గరికి వెళ్ళామనుకోండి, మనకేమొస్తుంది, మామిడి పండు దొరుకుతుంది. అదే ఒక ఈ పనస పండు చెట్టు దగ్గరికి వెళ్ళామనుకోండి, పనస పండు దొరుకుతుంది. ఇట్లా మనం ఏ చెట్టు కిందకి వెళ్తే మనకు ఆ ఫలమే దొరుకుతుంది. కానీ కల్పవృక్షం ఎట్లాంటిది, మన ఆ కల్పవృక్షం దగ్గరికి వెళ్ళి మామిడి పండు కావాలంటే మామిడి పండు తీసుకోవచ్చు, నారింజ పండు కావాలంటే నారింజ పండు తీసుకోవచ్చు, తర్వాత ఈ సపోటా పండు కావాలంటే సపోటా పండు, ఏ ఫలం కావాలంటే ఆ ఫలం దొరుకుతుంది. ఈ ఫలములను ఏమన్నారు, ఈ ఫలములను పుణ్య ఫలములు అన్నారు. ఈ పుణ్య ఫలములు ఏదైనా పొందొచ్చు మనం, ఏది కావాలంటే అది దొరుకుతుంది. అటువంటిది కల్పవృక్షం. ఆ కల్పవృక్షము అయినటువంటి ఏకాదశి వ్రతాన్ని గురించి చెబుతున్నారన్నమాట. ఎవరు, బ్రహ్మగారు. ఎవరికి, నారదుడికి చెబుతున్నాడు. ఏమని చెబుతున్నారు అని అంటే, ఏకాదశి మహిమను వినడం ద్వారా వాజ్పేయి యజ్ఞ నిర్వహణ చేసినటువంటి ఫలితాన్ని పొందుతారు. ఏకాదశి వ్రతాన్ని పాటిస్తూ
ఆ మంగళమైనటువంటి రోజున శంఖుచక్ర గదా పద్మాలతో కూడినటువంటి ఆ విష్ణువుని ఎవరైతే పూజిస్తారో వారు ఆ విష్ణులోకాన్ని చేరుకుంటారు అని చెబుతూ ఎన్నెన్నో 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 లాభాల గురించి మాట్లాడాడు. మాట్లాడి చివరగా చెబుతారు ఏమనంటారంటే, ఏకాదశి వ్రత ప్రభావం వలన వ్యక్తి నీటిలో ఉన్నటువంటి తామరాకు వలె నీటి చేత అంటబడకుండా ఉంటాడు. నీటిలో తామరాకు ఉంటుంది, తామరాకు నీటిలో ఉన్నా ఆ తామరాకుకి ఒక్క నీటి చుక్క కూడా అంటుకోదు. అదేవిధంగా నరుడు ఈ భౌతిక జగత్తులో ఉండి కర్మలు వనరుస్తున్నా కర్మఫలాల చేత అంటబడడు. అంత గొప్పది ఈ కామిక ఏకాదశి. అయితే ఈ ఏకాదశి రోజున తులసి దళాలతో శ్రీహరిని అర్చించేటటువంటి వారు సమస్త పాప విముక్తులు అవుతారు. తులసి దర్శనం చేసుకున్నటువంటి వారు సర్వపాపహరం జరుగుతుంది. తులసిని స్పర్శిస్తే దేహం పవిత్రం అవుతుంది. తులసికి ప్రణామం చేసినట్లయితే రోగ విముక్తులు అవుతాడు. ఇందాక మనం చెప్పుకున్నాం, బృందాయ తులసిదేవ్యాయ ప్రియాయ కేశవశ్చ కృష్ణ భక్తి ప్రతిదేవి సత్యవత్యే నమో నమః అంటూ ప్రణామం చెయ్యాలి. ఇలా ప్రణామాలు అర్పించేటటువంటి వాడు రోగ విముక్తుడవుతాడు. తులసికి స్నానం చేయించడం ద్వారా మనిషికి యమరాజు భయం పోతుంది. తులసి మొక్కను నాటడం ద్వారా మనిషి కృష్ణునితో కలిసి జీవించేటటువంటి భాగ్యాన్ని పొందుతాడు. తులసి దళాలను శ్రీకృష్ణుని యొక్క పాద పద్మాలకు అర్పించడం ద్వారా ఎవరైనా కానీ విశుద్ధ భక్తిని పొందుతారు. తులసి దళములు, తులసి పత్రములు అర్పించడం వలన మంజరి అని అంటారు. ఒక మంజరిని కానీ భగవంతునికి కానీ సమర్పిస్తే కోటి తులసి పత్రములు సమర్పించిన ఫలితం దక్కుతుంది. తులసి ఏకాదశి రోజున తులసికి దేవికి నమస్కరించి నెయ్యితో దీపారాధన చేసేవానికి పాప ఫలం అనేటటువంటిది అంటదు. చిత్రగుప్తుడు కూడా లెక్క పెట్టలేడంట అతని యొక్క పుణ్యాన్ని. అంత గొప్ప పుణ్యం ఇతను పొందుతాడంట. బ్రాహ్మణ హత్య భ్రూణ హత్య అంటే ఏమిటి? శిశు హత్యలు. ఈ అబార్షన్స్ అవి చేస్తూ ఉంటుంటారు కదా వాళ్ళ గురించి. ఈ గర్భనిరోధక మాత్రలు అవి తీసుకోవటం, తర్వాత ఈ అబార్షన్స్ చేసుకోవటం, ఇదంతా భ్రూణ హత్యలోకి వస్తుంది. ఈ భ్రూణహత్య వంటి ఘోరమైనటువంటి పాపాన్నైనా కానీ ఈ కామిక ఏకాదశి వ్రత పాలన నశింపజేస్తుంది. అంటే దీని అర్థం ఏమిటి? కామిక ఏకాదశి వ్రతం చేసేసి మేము పాపాలు చేసేస్తామని చెప్పి అని మాత్రం అనుకోకండి అని చెబుతున్నారు. అలా కానీ మనం చేసామనుకోండి ఇంకా ఘోరమైనటువంటి నరకలోకానికి వెళ్తాం. ఎందుకంటే ఇవన్నీ ఇచ్చింది దేనికి? పాపాల నుంచి బయటపడడానికి, వీటిని ఆసరాగా చేసుకొని పాపాలు చేయడానికి కాదు. దీన్ని ఏమన్నారు? నామ్నో బలధ్యస్యహి పాప బుద్ధి అన్నారు. అంటే నాకు నామబలం ఉంది కదా అని పాపం చేయడం లాంటిది. నామాపరాధాల్లో 8వ అపరాధం ఇది. సో 7వ అపరాధం భగవన్ నామ మహిమ ఉందని చెప్పి మనం పాపకార్యాల్లో నిమిత్తం కావటం. అట్లా ఏమిటి అని అంటే ఇది కూడా మనకి సమస్త పాపాల నుండి రక్షించడానికి తులసి అర్చన ఉంది కదా, మరి ఇంకా నేను పాపాలు చేసేస్తాను తులసిని అర్చిస్తానంటే అది కుదరదు. ఏకాదశి వ్రత పాలన చేస్తాను నేను ఈ కామిక ఏకాదశి వ్రతాన్ని ఈ తులసిని అర్చిస్తూ అలా చేసి నేను సమస్త పాపాలని నేను తొలగించుకుంటాను, మళ్ళీ పాపాలు చేస్తానంటే అది కరెక్ట్ కాదు. అది మన్యే కుంజర శౌచవత్తు, ఏనుగు స్నానం అన్నారు. ఏనుగు ఏం చేస్తుంది? నీటిలో దిగుతుంది, స్నానం చేస్తుంది, గంటల తరబడి స్నానం చేస్తుంది. కొంతమంది చూడండి బాత్రూంలోకి వెళ్ళారనుకోండి, గంటల తరబడి స్నానం చేస్తూ బయటికి రారు. బయట ఉన్న వాళ్ళు తలుపు కొడుతూ ఉంటుంటారు రమ్మని. కొంతమంది అనుకోండి అట్లా వెళ్ళి కాకి స్నానం చేస్తారు. చూడండి కింద నీరు ఉన్నప్పుడు అక్కడికి వచ్చి కాకి ఇట్లా మునిగి మనం లేచి ఎగిరిపోతుంది. అట్లా కొంతమంది కాకి స్నానం చేస్తారు, ఇట్లా వెళ్తారు ఇలా బయటకు వచ్చేస్తారు. ఏనుగు ఏమిటి అని అంటే గంటల తరబడి స్నానం చేస్తుంది. అంత గంటల తరబడి స్నానం చేసిన తర్వాత బయటకు వచ్చిన తర్వాత ఆ మట్టి ఉంటుంది కదా, ఆ తొండంతో ఆ మట్టి అంతా తీసుకొని ఒంటి నిండా పూసుకుంటుంది. పౌడర్ అన్నట్లు మనం పౌడర్ ఎట్లా పూసుకుంటాం?
అది ఆ ఏనుగుకి మట్టి పౌడర్ చక్కగా స్నానం చేస్తాం మనం. స్నానం చేసి ఆ ఏనుగు మట్టి పూసుకున్నట్టు మనం పౌడర్ వేసుకుంటాం. ఉపయోగం ఏమిటండి దాని? అటువంటి స్నానం వల్ల ఉపయోగం లేదు. ఇక స్నానం చేసి ఉపయోగం లేనట్టే కదా. అందుకని పాపకార్యం చేసి మరలా ఒక పుణ్యకార్య ఒక పాపాన్ని తొలగించేటటువంటి ఒక పరిహారాన్ని అనుసరించి పాపం నుంచి బయటపడ్డ తర్వాత మళ్ళీ ఇంకొక పాపం చేయడం అనేటటువంటిది ఏమిటి? ఏనుగు స్నానం. మన్యే కుంజర శౌచవత్ అన్నారు. కాబట్టి ఇప్పుడు దాకా చెప్పుకున్నవన్నీ ఏమిటి అని అంటే గౌణ ఫలాలు. ప్రాథమిక ఫలం గౌణ ఫలం అని రెండు ఉంటాయి ఏ వ్రతముకైనా కానీ. ఏకాదశి వ్రతముకు కూడా గౌణ ఫలము ప్రాథమిక ఫలం అని ఉన్నాయి. ప్రాథమిక ఫలం అంటే ఏమిటి అని అంటే ఆధ్యాత్మిక లాభం. గౌణ ఫలం అంటే ఏమిటంటే భౌతికమైనటువంటి లాభం. ఇప్పుడు దాకా చెప్పుకున్న అన్ని భౌతిక లాభాలు. ఇక ఆధ్యాత్మిక లాభాలు ఉన్నాయి. ఆధ్యాత్మిక లాభం ఏమిటి అని అంటే విష్ణు యొక్క సాన్నిధ్యాన్ని చేరుకుంటారు, విష్ణు యొక్క భక్తులు భక్తిని అందుకుంటారు, విష్ణు యొక్క భక్తి యందు స్థిరంగా నిల్చుని ఉండగలుగుతారు, పరమపద సోపానాలని అందుకోగలుగుతారు. అంత మహిమాన్వితమైనటువంటిది ఏకాదశి అని చెప్పి బ్రహ్మదేవుడు ఎవరికి చెబుతున్నారు? నారదుడికి చెప్పారు. ఇలా బ్రహ్మగారు నారదుడికి ఉపదేశం చేశారని చెప్పి ఆ కామిక ఏకాదశి మహిమనంతటినీ కూడా వశిష్ఠుడు మాందాత చక్రవర్తికి వర్ణించాడు. అలా మాందాత చక్రవర్తికి వశిష్ఠుడు వర్ణించినటువంటి ఆ ఏకాదశి వ్రతం గురించి కృష్ణుడు యుధిష్ఠిరుడికి చెప్పారు. గతమునందు బ్రహ్మగారు నారదుడికి చెప్పారు ఈ కామిక ఏకాదశి మహిమను. తదుపరి మాందాత చక్రవర్తి వశిష్ఠుడు మాందాత చక్రవర్తికి తెలిపారు. ఇప్పుడు నీవు అదే ప్రశ్న వేసావు అని చెప్పి కృష్ణుడు యుధిష్ఠిరుడికి తెలియజెప్పారు. ఇలా తెలియజెప్పి ఈ ఏకాదశి మహిమను వినేవాడు చదివేవాడు నిశ్చయంగా విష్ణు లోకానికి చేరుకుంటాడు. హరి అంటే ఏకాదశి వ్రతం మహిమను వింటేనే విష్ణు లోకం చేరుకుంటే పాటిస్తే విష్ణువు యొక్క సహచరులు అవుతారు, విష్ణువుకి శాశ్వతమైనటువంటి సేవకులు అవుతారు. అంత మహిమాన్వితమైనటువంటిది ఈ ఏకాదశి. అయితే ఈ ఏకాదశి రోజున మనం ఏకాదశి మహిమను చెప్పుకున్నాం. ఈ ఏకాదశి మహిమను చెప్పుకోవడంతో పాటు మనం ఏకాదశి యొక్క నామములు కూడా చెప్పుకోవాలి. మొత్తంగా 26 ఏకాదశులు ఉన్నాయి. సంవత్సరమునకు 12 నెలలు. 12 నెలలలో మాసమునకు అంటే నెలకు 2 ఏకాదశులు చొప్పున 24 ఏకాదశులు వస్తాయి. అంటే 24 ఏకాదశులే కదండి, అంటే అధిక మాసం అని ఒక మాసం వస్తుంది. దాన్ని పురుషోత్తమ మాసం అని కూడా అన్నారు. ఆ పురుషోత్తమ మాసంలో అదనంగా 2 ఏకాదశులు వస్తే మొత్తంగా 26 ఏకాదశులు. ఈ ఏకాదశుల యొక్క 26 నామాలు ఎవరైతే చెబుతారో వారికి ఏకాదశి పాటించిన ఫలం వస్తుంది. ఎవరైతే పాటించటం లేదో వారికి ఏకాదశి ఫలం వస్తుంది. ఎవరైతే పాటిస్తూ ఉన్నారో వారికి మహాద్వాదశి పాటించినటువంటి ఫలితం వస్తుంది. ఒక సంవత్సరం పాటు మహాద్వాదశి పాటించిన ఫలితం వస్తుంది. ఇప్పుడు ఇక్కడ కండిషన్ షరతు ఏమిటనంటే ఎవరైతే పాటించటం లేదో వారు వచ్చేటటువంటి ఏకాదశి నుంచి పాటించాలి. నాతో పాటు చెప్పండి. ఉత్పన్న ఏకాదశి, మోక్షద ఏకాదశి, సఫల ఏకాదశి, పుత్రద ఏకాదశి, షట్టిల ఏకాదశి, జయ ఏకాదశి, విజయ ఏకాదశి, ఆమలకి ఏకాదశి, పాపమోచని ఏకాదశి, కామద ఏకాదశి, వరుదిని ఏకాదశి, మోహిని ఏకాదశి, అపర ఏకాదశి, నిర్జల ఏకాదశి, యోగిని ఏకాదశి, శయన ఏకాదశి, కామిక ఏకాదశి, పుత్రద ఏకాదశి,
అన్నద ఏకాదశి పార్శ్వ ఏకాదశి ఇందిర ఏకాదశి పాశాంకుశ ఏకాదశి రమ ఏకాదశి ఉత్తాన ఏకాదశి పద్మిని ఏకాదశి పరమ ఏకాదశి. ఈ 26 ఏకాదశి పేర్లు ఉచ్చరించేవారు సంవత్సర కాలం ద్వాదశ వ్రతాన్ని చేసిన ఫలాన్ని పొందుతారు. 26 ఏకాదశులు తొలి ఏకాదశి అంటే శయన ఏకాదశి, శయన ఏకాదశిని తొలి ఏకాదశి అంటారు. వైకుంఠ ఏకాదశి వచ్చి పుత్రద ఏకాదశి. నేను మీకు పంపిస్తాను, పీడిఎఫ్ పంపిస్తాను. ఇవి బానఫైడ్ ప్రామాణిక. వీటికి పేర్లు ఇంకా ఒక ఏకాదశికి ఇంకొక 2-3 పేర్లు కూడా ఉంటాయి. నేను పంపిస్తాను. అయితే ఒక ముఖ్య విషయం ఏమిటంటే 8 మహాద్వాదశులు కూడా ఉన్నాయి. వీటిలో తిథిని అనుసరించి మిగిలిన 4 నక్షత్రాన్ని అనుసరించి ఉంటాయి. అవన్నీ మహామహిమాన్వితాలు, పరమ మంగళమైన మహాద్వాదశులు, సమస్త పాపాలను నశింపజేస్తాయి. వాటి పేర్లు ఉన్మిలిని మహాద్వాదశి, వెంజులిని మహాద్వాదశి, త్రిస్పృశ మహాద్వాదశి, పక్షవర్ధిని మహాద్వాదశి, జయ మహాద్వాదశి, విజయ మహాద్వాదశి, జయంతి మహాద్వాదశి, పాపనాశిని మహాద్వాదశి. ఈ మహాద్వాదశులు అరుదించినప్పుడు భక్తులు ఏకాదశిని విడిచి మహాద్వాదశి రోజు ఉపవాసం చేస్తారు. ఆ విధంగా ఏకాదశి ఉపవాసం పూర్తవుతుంది, భగవంతుడు కూడా పూర్తిగా ప్రసన్నుడవుతాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. శ్రీల ప్రభుపాదికి ఏకాదశి మహామహోత్సవకి నితాయ గౌరి సీతానాథ్ ప్రేమనంది. ఏమైనా ప్రశ్నలు?